존경하는 재경 대구 경북인 지도자 여러분, 권영진 대구시장님, 이철우 경상북도지사님, 자유한국당 황교안 대표님을 비롯한 여야 정치인 여러분, 각계를 대표하는 기빈 여러분, 새해 복 많이 받으십시오. 바쁘신 가운데서도 귀한 걸음 해주심에 깊이 감사를 드립니다. 경자년 새해 하느님께서 여러분과 여러분의 가정에 은총과 축복, 사랑과 평화를 가득히 내려주시기를 빕니다. 저희 매일신문사는 지난 1월 2일 대구에서 이미 신년 결의회를 개최했었습니다. 그때 저는 작금의 우리나라 정치 상황을 가정맹어호, 즉 가혹한 정치는 호랑이보다 무섭다, 공자님 말씀에 빗대어 맹렬히 비판했습니다. 물론 비판의 주 대상은 정부와 여당이었습니다만 가혹한 정치를 가능하게 한 야당에 대해서도 이에 못지않은 비판을 했었습니다. 그리고 2주가 지났습니다. 하지만 우리 정치는 조금이라도 더 나아지기는커녕 오히려 더 악화되고 있습니다. 그럼 오늘도 새해에 대한 희망과 덕담을 서로 나누어야 할 이 자리가 그렇게 편하지 않은 게 사실입니다. 그럼에도 불구하고 오늘 저는 희망에 대해서 희망을 말씀드리고 싶습니다. 우리에게 희망이 없다고 말할 수가 있겠습니까? 희망이 없어서는 결코 안 되는 일 아니겠습니까? 희망은 존재합니다. 그것도 아주 강하게 존재합니다. 저는 지난 한 주간 권영진 대구시장님의 권유에 따라서 미국 라스베가스에서 개최된 CES, 즉 국제전자제품 박람회에 다녀왔습니다. 잘 알려져 있다시피 CES는 혁신 첨단 전자기술이 어떻게 소비자들에게 제품으로 다가가는가를 보여주는 무대입니다. 세계인이 주목하는 이 중요한 무대에서 우리의 기업들, 우리의 대표 기업들, 삼성, 현대, LG, SK 등 이 기업들은 단연코 모든 사람의 주된 관심 대상이었습니다. 우리 대구 경북의 작은 기업들도 아직 큰 주목은 받지 못했지만 자신들만의 기술력을 뽐내며 이 세계적인 무대에 진출해 있었습니다. 또한 수많은 우리나라 청년들이 두 눈을 반짝이며 행사장 구석구석을 누비고 있었습니다. 이뿐만 아니었습니다. 4차 산업혁명과 미래 산업을 주도하는 실리콘밸리에도 우리 한국인은 곳곳에 포진해 있었고, 첨단 기술과 미래 산업에 관여하는 수많은 한국인의 방문이 끊이지 않고 있었습니다. 이렇게 우리의 기업과 기업인, 연구원과 기술자, 젊은 창업자와 공무원에 이르기까지 많은 사람들이 4차 산업혁명과 미래 산업을 이끌기 위해 애쓰고 있는 현장을 보면서 저는 우리에게도 미래가 있고 희망이 있다는 사실을 굳게 믿게 되었습니다. 이런 희망과 미래에 비하면 최근 우리 사회가 보여주는 극단적인 대립과 갈등, 우리 정치권의 퇴행적 행태, 특히 청와대와 여권의 독재에 가까운 폭주 등등은 결국 그저 그러다가 곧 사라지고 말 일시적 안오미에 불과할 것입니다. 정권은 유한하지만 희망이 있는 한 우리 대한민국은 영원할 것입니다. 감사합니다.